వీడియో బాగా వైరల్ అవుతోంది. ఎందుకంటే ఈ పక్షి తన కోసం గూడు కట్టుకోకుండా నేరుగా పక్కా ఇల్లు కట్టుకుంటది. ఈ పక్షి పేరు రూఫస్ హార్నియో. ఇది తడి మట్టిలో గడ్డి పరకలు కలిపి ఒక ఇల్లు కడుతది. అది మనుషుల ఊహకు అందనంత గొప్పగా ఉంటది. ఈ ఇల్లుని 2 గదులతో డిజైన్ చేస్తది. ఒక గది తన పిల్లల కోసం, ఇంకో గది తన కోసం, తన ప్రియుడి కోసం. ఈ ఇల్లు ఆరిన తర్వాత ఇంకా గట్టిగా అవుతది. అంతేకాదు ఈ ఇల్లు డోర్ ని ఇది అలా డిజైన్ చేస్తది, మరో పక్షి లోపలికి రాలేనంత సేఫ్ గా. దీనివల్ల దీని గుడ్లు పూర్తిగా సేఫ్ గా ఉంటాయి. అసలు ఈ పక్షిని రష్యాలో మాస్టర్ బిల్డర్ అని కూడా అంటారట. మరి నీవు ఈ ఇంటికి ఎన్ని స్టార్లు ఇవ్వాలనుకుంటావ్?